ผู้ใดเฮ็ดหน่อไม้ถุงสูตรนี้เนี่ยพี่น้อง นี่ สูตรคือสาวเจี๊ยบเฮ็ดนี่ เผาแล้วก็เอาไปเคี่ยนเนาะพี่น้อง เคี่ยนเสร็จเรียบร้อยแล้วก็มานึ่งอีกเด้ หลายขั้นตอนแต่ว่าหวานแซ่บสูตรนี้ เรื่องมากจักหน่อยแต่ว่าแซ่บ มีผู้ใดเฮ็ดคือกันแน่ หน่อไม้อันนี้ชื่อว่าหยังพี่น้องนี่ หน่อไม้ไผ่เหลียงนี่เขาเอิ้น แซ่บแซ่บเด้พี่น้อง เฮ็ดหน่อไม้ถุงนี่ มันอ่อน เนี่ย เหลือจากกันพี่น้อง พี่น้องก็หลายคักอยู่หน้านั่น เอาทันกะทัน บ่ทันกะหมดว่าต่อไป เนี่ย เหลือมาจักหน่อยดอก อันนี้ก็คือการเหลือพี่น้อง มีสี่ห้ากอ ได้มาส่ำนี่ล่ะพี่น้อง อันนี้ไผ่กิมซุง เหลือไว้สองหน่อ อีกถุงปุ๋ยหนึ่งเอาไปย่าเฮ็ด แบ่งให้ย่าเฮ็ดหน่อไม้ดอง อันนี้ไว้จะต้มกินกับส้มตำ ผู้ใดเฮ็ดสูตรนี้คือสาวเจี๊ยบแน่นี่ แซ่บคักเด้พี่น้องสูตรนี้ เรื่องมากแน่จักหน่อยแต่ว่าอร่อย หวานอร่อย